กล้าฝันเลย ให้คืออันนั้นล่ะ มันก็ทำให้สะดุด น้องนะคะ อ่ะ น้องๆ สวัสดีจ้า สวัสดีครับ เจ๊น้อง ค่ะ งวดก่อนนี้ งวดก่อน บ่ได้ตัดให้เอฟซี แต่ว่ากะผู้ใดที่เพิ่นเบิ่งเพิ่นกะบางคนเพิ่นก็ตัด แต่ว่าเพิ่นว่ามันซื้อบ่ได้เนาะ แม่นค่ะ ก็ขอโทษเอฟซีหลายๆ ค่ะ บ่ได้ตัดค่ะ ตัดแต่ 21 เพราะว่ามัก 21 ค่ะ เพิ่นก็ให้มาถืกอยู่ แต่ว่าก็บ่ได้ตัดให้ เพิ่นว่าจังใดก็เฮ็ดทวนความฝันงวดก่อนให้ฟัง ว่าอัน จ่ายค่าเค้กข่อยมาแหม่ 921 บาทค่ะ ก็เลยไปเน้น 21 ค่ะ โคตร ไม่ได้ตัด 91 เนาะ ค่ะ แต่ก็ได้ทุนอยู่ค่ะ อันส่วนมากมันสิมาสองตัวเนาะ ก็ไปเน้นหนักตัวทางหลังมากกว่า ตัดแต่ 21 ไม่ได้ตัด 91 ก็เลขออกก็เลยมื้อวันที่ 2 เนาะค่ะ มื้อนี้วันที่ 3 เนาะ มื้อวาน วันที่ 2 นี่ไปซื้อเค้กใส่บาตรให้เพิ่นแล้วค่ะ ไปใส่บาตรให้เพิ่นแล้ว ก็เลยว่าอันมาตามสัจจะแล้วเด้อ ก็เลยว่า ก็เลยใส่บาตรหยาดน้ำให้เพิ่นค่ะ ก็บอกเพิ่น ค่ะ ว่าได้ทำบุญให้เพิ่นแล้ว ซื้อเค้กใส่ตักบาตรให้เพิ่นแล้วแม่นบ่ ค่ะ ก็เลยขออีกค่ะ ฝันเลยมื้อคืนนี่ ค่ะ ก็เลยขออันเพิ่นอีกว่าอันขอสามโตซะงวดนี้ แต่ว่าให้เฮามาสาม เฮาก็บ่หนักสามหรอกค่ะ เพราะว่าเป็นคนมักซื้อน้อยๆ แต่ว่าซื้อไปเน้นหนักนะค่ะ แต่ละงวดนี่สิซื้อแค่สองสามคู่แค่นั้นค่ะ แต่ว่าใส่หนัก ถืกก็ถืก บ่ถืกก็อัน บ่ถืกก็ ถืกก็ให้ได้หลายสิบ่ แม่นค่ะ อยากได้แบบหนักๆ นะคะ แต่ละงวดนี่สิซื้อเลขแค่สามสี่คู่แค่นี้ค่ะ งวดนี้ก็เลยขอเพิ่นอีก ภายในคืนนั้นเพิ่นก็เลยโทรมา โทรมาว่าซั่น เพิ่นก็เลยเข้ามาหาในความฝันเนาะค่ะ เป็นตาย้าน ค่ะ ขอเบอร์ จำเบอร์โทรได้บ่ติ จ้ะ เพิ่นก็เลยมาหา บัดนี้ก็พากันไปสิได้บ่ค่ะ เป็นเหมือนเมืองเก่า เพิ่นก็ย่างมา เป็นผู้หญิงเลยค่ะ บัดนี้ เห็นโตเป็นตนแล้วค่ะ เป็นผู้หญิงมัดผม แล้วก็มัดจุกไว้ข้างหลังสินะคะ ผมยาวอยู่ รอบนี้ แต่ว่ามัดผมค่ะ ผู้งาม ผู้งามอยู่ค่ะ แต่ว่าอายุก็สิรุ่นแม่หนู แต่ว่าบ่แม่นแม่หนูเด้อค่ะ ในความฝัน เพิ่นก็ย่างมา ก็มาจับแขน เฮาก็ตกใจ เพิ่นว่าอัน อีหล่านาง โตซื้อเลขตัวใด เพิ่นว่า โอ้ งวดนี้ ก็เลยว่าอัน ข้อยก็ซื้ออัน 818 แล้ว ไปบอกเขาในความฝันนะคะ เออ ว่ามันเขาสิบอกเลข มันน้องๆ บอกเลข ไปบอกเลขเขา น้องๆ บอกเลขผีนี่ ผีมาถามเลข คุณเจี๊ยบมาถามเลข ค่ะ งวดนี้ ใส่บาตร ฝันแปลกบ่ ใส่บาตรค่ะ ฝัน ฝันแปลกเนาะ ฝันแปลก แสดงว่าผีนี่เฮ็ดมีช่องยูทูบแน่นอนเลย แต่ว่าจักเอาเลขมาแต่ไสค่ะ แต่ว่าเว้าออกไปจังซั่น 818 น้องๆ บอกเลขผี เอ้า ค่ะ ไปหาปู่แก่นดูบ่ ที่ว่าปู่แก่นอัน เออ อิหยังบอกกัน ผีก็มียูทูบมันน่ะ จ้ะ ผีก็มียูทูบ เพิ่นว่า ผีก็เบิ่งอยู่เด้อ เพิ่นว่า ไปหาปู่แก่นดูนี่นี่เนาะ ค่ะ บ่แม่นเพิ่นนำมาบ่ค่ะ เออ บ่แน่เด้อ เออ แปลก 818 ตัวเดียวบ่น้องๆ ค่ะ เพราะว่า แน่นอนค่ะ ส่วนตัวนี้สิมักซื้อเลขแค่สองคู่ บ่มักหลายคู่ คือจั่งให้มาสามตัวมันก็ตัดเป็นหกคู่เนาะ ครับ ก็อันนี้บ่แม่นมักส่วนตัวบ่จ้ะ ก็เลยให้เพิ่นไป 818 มันก็เป็นเลขเบิ้ลเนาะ ตัดออกมาก็สิมีแค่ 81 กับ 88 ค่ะ ก็เลย มีเท่านั้น ถืกใจหลายในฝันน่ะ เพิ่นก็เลยว่าอัน น้องๆ เอฟซีขอเบอร์น้องๆ เดี๋ยวก็ไป ขอเสียเลขให้ขอสิติดต่อแนวใดเนาะ เอฟซีถามมาได้เด้อ เฮ้ย เสียรูปภาพไปเฮ็ดปฏิทิน แต่ว่าวันนี้มาแปลก คุเทียมีแต่ผีมาบอก มีพอใส่บาตรใส่เค้กให้ผีแล้ว ผีมาถามเลข บอกเลขผีค่ะ ผีมาให้บอกเลข เอ้า ระหว่างผีบอกกับน้องๆ บอกผีผู้ใดสิแม่นกว่ากัน เอฟซีบ่ได้ยินว่าซั่น ให้น้องๆ ว่า เว้าดังๆ เนี่ยน้อง ๆ วันนี้บอกเลขผีแล้ว เออ ก็พากันไปนั่ง เลขออกอีหลีค่ะ ในฝันน่ะ 18 ค่ะ มันออก นี่ ดีใจว่าจันได้ 100 บาท ผีถืกเลข 100 ถืก หนูก็ถืกนำ ในฝัน ผีก็สิถืกอยู่ดิ เพราะว่าบอกอยู่เนาะ เออ ค่ะ ก็เลยดีใจหลาย อ๋อ ได้ถืกเลข ค่ะ ดีใจว่าฝันว่าถืกเลข ตั้งว่า 300 ปัวไว้ทั้งเขต บอกเลขผีครั้งวันนี้ บอกเลขผี เพิ่นขึ้นหัวปกมันแปลกเด้ ผีถามเอาเลขเนาะ แปลกเลยเนาะ แต่ของก็เคยได้ยินนี่ล่ะ ของก็ได้ยินนะ นางอีหล่าเพิ่นเอิ้นม่วนๆ ในการในฝัน ค่ะ อีหล่าโตซื้อเลขตัวใดเพิ่นว่าค่ะ แล้วให้เพิ่น 818 ค่ะ ได้ว่า แต่ว่าบัดนี้พอสักพักหนึ่งไปฟังเลขออกบ่ แม่นค่ะ เลยย่างไปฟังเลขนำกันนี่ล่ะค่ะ กับเพิ่นสองคน แม่น แต่เลขออกก็กระโดดดีใจว่าซั่นค่ะ ในฝัน ผีก็ดีใจบ่ ผีก็ดีใจค่ะ โอ้ มันออกตัวใดบัดนี้น้องๆ 18 ค่ะ ในความฝัน ได้ 100 บาท ดีใจ ตัวตรงคือ 18 เด้อพี่น้อง แล้วบัดนี้เขียนแต่ 81 หมดอยู่นี่ บ่มี 18 เลย ข้อยก็บ่ได้เขียน 18 เอ้า เขียน 81 แม่ ข้อยเบิ่งนำน้องๆ แหม จังว่าอันมันแปดสองตัวสิบ่วิ่งแปดบ่ค่ะ สำหรับผู้ใดมักวิ่ง แปดมาแรงนะครับ โอ้ น้องๆ ก็บ่ได้เขียน 18 อ๋อ 18 กับ 78 ไผสิเป็นไผล่ะพี่กับน้องบาดนี้ เอฟซีม่วนว่าซั่น คลิปนี้ว่าซั่น เราเคยได้ยินเนาะ บอกเลขผี บอกเลขผี ค่ะ โอ้ย อยากไปเห็นนำเด้เนาะ อันตอนผีฟ้อนถืกเลขหั่นแหม เอิ้นยายตู่ไปนำแหน่เด้อบัดนี้ หลังจากใส่บาตรแล้ว ก่อนสินอนน่ะ อธิษฐานบอกเพิ่นว่า ขอสามตัวจักงวดแหน่นะ ว่า ค่ะ อยากได้สามตัวค่ะ ถ่านก็เริ่มอ่อนพี่น้อง เสียงก็ค่อยลง แต่ว่าหั้นเพิ่นก็ให้มาหลายงวดอยู่เด้ค่ะ แต่ว่าบ่ได้ออกช่อง ตั้งแต่ออกงวด 63 น่ะค่ะ แต่ว่าบอกเขาน่ะ 68 บัดสิไปซื้อไปอักเอา ก็เลยคิดว่าอัน 68 กับ 3 ตัวเดียวกัน ก็เลยกลับเอา ได้ 20 บาทค่ะ งวดนั้นก็บ่ได้ทุนอยู่ กับงวดต่อมาก็บ่ได้ออกช่อง เพิ่นก็มาบอก 910 สิออก 09 เนาะค่ะ งวดค่ะ เบอร์โทรน้องๆ ในความฝันนี่เลขมันออก 18 เนาะ แม่นค่ะ 18 เบอร์โทรเด่น ตัวเด่นตัวตรง 063 เขียนลงในนั้นนำนะ ท่านได้เบอร์โทรจักเทื่อไปนี่น้องๆ รอบแรกบ่นี่ จ้ะ บ่ได้นอนดอกตัว จักสิโทรมาเลย สิโทรมาถามเรื่องผู้บ่าวก็บ่จัก 2 ทุ่มก็นอนแล้วค่ะ ปิดโทรศัพท์ไปเด้อ ปิดโทรศัพท์ไปเด้อ ย่านผู้บ่าวโทรมา คู่ไว้แล้วเด้อ ย่านมีบอดี้ การ์ด ขอสามตัว มีบอดี้การ์ดส่วนตัวเด้อเด้อ ขอสามตัวเนาะ มันก็เลยมาแปลกงวดนี้ สามงวดที่ผ่านมานั่นได้ยินแต่เสียง มาบอกตรงๆ เลยค่ะ มาบอก แต่ว่าก็บ่ตรงคักดอก คือจั่ง 68 ก็บอก 68 เนาะ แต่ว่ามันออก 63 งวดต่อมาก็มาบอก 910 เฮาก็ไปมัก 10 บัดนี้ ก็เลยได้หน่อยๆ ค่ะ งวดเมื่อกี้ก็มาบอก 921 มีงวดนี้ล่ะ มาแปลก มาถามเอาเลขนำเฮา ปกติบอกเป็นโตเลยค่ะ เพิ่นมาบอก บ่ ดูแล้วบัดนี้เพิ่นขอคืนเลย บ่บอก บอกเท่าใดมันก็บ่เอา แม่น ให้มันบอกกูเบิ่งกันนะก็สิว่า เป็นหยังคือบ่เอาโตมันออกนะ ไปเอาโตที่แบบบ่ได้เน้นให้นะค่ะ ไปมากคนนี้ไปขึ้นน้องเก่งกว่าผีนะ เก่งกว่าเขา เก่งกว่าเขา ก็เลยถามเอานำกันหน้าให้ได้บุญเนาะ ก็เลยเจ้าขึ้นลงแล้วค่ะ ตัดให้เลยสามตัว เพิ่นให้ 921 เพิ่นไปมัก 2022 ไปขึ้นไปลงพุ่นน่ะ แม่นค่ะ เพิ่นก็เลยว่า โอ๊ย มันแม่นปึกเนาะ ก็สิว่า ถามมันกันหน้าบ่ ถามมันก็หน้าว่า มีละวันแดงหนาวบ่ครับ บ่หนาวจ้ะ บ่หนาว ได้เปิดพัดลม เอา พี่น้องเอฟซี ระหว่างน้องๆ กับน้องมิว ให้เอฟซีเบิ่งนะ เป็นคนที่แม่นหวยแม่นฝันแม่นทุกคนนะครับ ระหว่างน้องมิวกับน้องๆ นะครับ เพิ่นเป็นพี่กับน้องกัน ชื่อเพิ่นก็เลขคล้องกัน น้องมิวน้องๆ น้องมิวน้องๆ แยกมาทางพี่นะ มากล้องพ่อพี่ ผู้อื่นก็ยากเนาะ นี่ล่ะหม่องมันนายล่ะ อดเอาเด้อพี่น้อง ใครอยู่ใกล้ทางเราอยู่ ซื้อง่ายๆ ดอกเนาะ แม่นค่ะ เพราะว่ามันขอเพิ่นอย่าเอามาหลายตัวหลาย มันซื้อบ่ไหว มันงบหน่อย มันสิเอาหนักๆ ขอเพิ่นหรือเพิ่นขอเจ้าของน่ะดิ วันนี้เข้าฝันแล้วมาขอเฮา โอ้ย บอกเลขผีเซ้ย ค่ะ กล้าถามก็กล้าบอกล่ะติ 818 ค่ะ กับ 881 คือบ่มี 188 คือกลับเอาโลด กลับเอาก็ได้ กลับเอาโลดเด้อพี่น้องเด้อ แต่ว่าเพิ่น พิ่นว่าผีบอกหุน คนบอกขึ้น มันสิบ่ขึ้นอยู่บ่ อย่าไปลื่นความเพิ่นคือว่าเนอะ เขาบอกเลขผีเลยค่ะงวดนี้ นั่นแล้ว แม่น อาเตียมันขึ้น คนได้บอก ก็นี่แล้ว คนบอกขึ้นเด้ แต่ว่าเรื่องอันละเพิ่นว่าบอกมันยังไปพุ้น เพิ่นไปซื้อ 2022 พุ้น ส่วนตัวนี้บ่มักเลข 6 กับเลข 9 เพราะว่ามันต้องกลับ แล้วมันเสียเงินหลาย บ่มักค่ะ มันดัง ก็เลยบ่เอาซ้ำ มันดัง มาทั้งบนทั้งล่างเลย แม่น เอาแคปหน้าจอ เอาหยุดจึ๊กน้องๆ หยุดจึ๊กให้พี่น้อง FC เพิ่นได้แคป แคปเด้อจ้ะ